చాలా మందికి ఈ చిన్న విషయం తెలియక ఇంట్లో ఉన్న కాస్ట్లీ ప్రొడక్ట్స్ అన్నిటిని కూడా పాడు చేసుకుంటూ ఉంటారు. దాంట్లో ఒకటి ఈ వాషింగ్ మిషన్ కూడా. మంత్లీ ఒకసారైనా ఈ వాషింగ్ మిషన్ ని డీప్ క్లీన్ చేయకపోతే లోపల ఉన్న రబ్బర్స్ అన్ని కూడా మురికి పట్టిపోయి మనం వాషింగ్ చేసిన క్లాత్స్ కూడా ఖరాబ్ అయిపోతాయి. అందుకే మీ అందరికి చూపిద్దామని ఒక మంచి ప్రోడక్ట్ అయితే అదేంటి అనుకుంటున్నారా? క్లెన్స్ మోబై క్లీనెస్ట్ అనే ఈ ప్రోడక్ట్ ని నేను అమెజాన్ లో అయితే ఆర్డర్ చేసుకున్నాను. ఒక్క బాక్స్ లో 3 ప్యాకెట్స్ అయితే వచ్చినాయి. నెలకొకసారి దీన్ని అయితే నేను ఖచ్చితంగా యూజ్ చేస్తా. యూజ్ చేసిన తర్వాత రిజల్ట్ చూడండి. లోపల రబ్బర్ కి పట్టిన మురికి అంతా కూడా పోయి ఎంత నీట్ గా తయారైపోయిందో. మన ఇంట్లో ఏ ప్రోడక్ట్స్ అయినా కూడా మనం కేర్ గా చూసుకుంటేనే అవి ఇంకెక్కువ రోజులు రావడానికి ఛాన్స్ ఉంటుంది. సో అందుకని చెప్పేసి నా వాషింగ్ మిషన్ కోసం నేనైతే ఈ కేర్ అయితే తీసుకున్నా. మీకు కూడా ఈ ప్రోడక్ట్ కావాలి అంటే నా కమెంట్ బాక్స్ లో లింక్ అని కామెంట్ చేయండి. క్లెన్స్మో వాషింగ్ క్లీనర్ ఇస్ ద బెస్ట్ సెల్లర్ ఆన్ అమెజాన్. డోంట్ మిస్ ఇట్. థ్యాంక్ యూ సో మచ్. బాయ్ ఎవ్రీవన్.